సమోసాల్లో మీరు ఇప్పటి వరకు ఎన్ని వెరైటీస్ తిన్నారో కామెంట్ చేయండి. నేను చూపెట్టే ప్లేస్ లో 5 వెరైటీస్ అయితే దొరుకుతాయి మన తిరుపతిలో. ఇక్కడ మనకు వచ్చేసి ఎగ్ సమోసా, ఆనియన్ సమోసా, స్వీట్ కార్న్ సమోసా, పన్నీర్ సమోసా, చికెన్ సమోసా ఇలా దొరుకుతాయి అనమాట. ప్రతిదీ ఇక్కడే ప్రిపేర్ చేస్తూ ఉంటారు, వేడివేడిగా చేస్తూ ఉంటారు, అప్పటికప్పుడే అయిపోతూ ఉంటాయి. సో ఏది తీసుకున్నా 10 రూపాయలు, ఒక చికెన్ సమోసా మాత్రం 20 రూపాయలు అనమాట. నేను పన్నీర్ అండ్ స్వీట్ కార్న్ తీసుకున్నాను 10 రూపాయలు. దానికి నేను కెచప్ పెట్టుకొని తిన్నాను, క్రిస్పీగా సూపర్ ఉండింది, ఫ్రెష్ గా. సో ఇక్కడైతే క్రౌడ్ కూడా చాలా మంది ఉన్నారు. మీరు కానీ ఈ స్పాట్ లో తినుంటే ఒక కమెంట్ చేయండి. దీని కరెక్ట్ లొకేషన్ బైరాగ్పేటలో జగజీవన్ పార్క్ ముందరే ఉంటుంది.